তাইলে তো আজকের এই গোয়ালা বাজার পাওয়া, আমি আওয়া, গাড়ি পাওয়া, বাড়ি পাওয়া, বিবি পাওয়া, বাচ্চা পাওয়া, টেকা সম্পদ যতটা পাইছি, কার উসিলায় পাইছি? মাতউক্কা, কার উসিলায় পাইছি? নবীর উসিলায় পাইছি। ভদ্রলোকর মুখে দি ইখানতা বারইতে খুব কষ্ট লাগে। কইন, নবীরে উসিলা মানা যাইতো না। আমি কই, "ও ভাই, আজকে যে কাবা শরীফ পাইছো, এই কাবা খানো তো আমার নবীর উসিলা। কুরআন শরীফ পাইছো, ওখানো তো নবীর উসিলা।" মাতইন না? লাউ আনজালনা হাযাল কুরআন, এই আয়াতর অর্থ কিতা? বলে, আল্লাহ পাক পরওয়ারদিগারে আলমে কুরআন শরীফরে পাহাড়র উপরে নাজিল করতা চাইছইন, সমুদ্রর উপরে নাজিল করতা চাইছইন, কিচ্ছু আল্লাহর কালাম কুরআনরে গছিছে না। শেষ পর্যন্ত পরওয়ারদিগারে আলমে আমার নবীর উপরে কুরআনরে নাজিল। আমার নবীয়ে যদি গছতা না, তে কে গছতা আছিল কুরআন? তে গছবার ক্ষমতা আছিল নি? নাই। রহমতুল্লিল আলামিনর উসিলায় কুরআন পাইছি, নবীর উসিলায় কাবা পাইছি, এমনকি নবীর উসিলায় কিবলাও পাইছি। জুরে কইন সুবহানাল্লাহ। খাসাইসে কুবরার মাঝে আল্লামা সুয়ুতী সাবে আনইন, নবীজি মদিনা শরীফ যাওয়ার বাদে 16 মাস পর্যন্ত নবীয়ে নিজেও নামাজ পড়ছইন। একটু আগে যে মসজিদর কথা কইলাম, 16 বছর পরে মুসলমান অকলর আয়ত্তে ফিরিয়া আইছে বায়তুল মুকাদ্দাস। এই বায়তুল মুকাদ্দাস মুখে আমার নবীজিও নামাজ পড়ছইন 16 মাস মদিনাত যাওয়ার বাদে। জোহরর নামাজর দুই রেখাত পড়িয়া আরো দুই রেখাতর তাশাহহুদর মাঝে নবীজি আত্তাহিয়াতুত রইছইন। নবীর মনর ভিতরে আত্তাই অইছে, হায় রে হায়, আল্লায় আমারে জন্ম দিলা মক্কাত, আর কিবলা বানাইয়া দিলা বায়তুল মুকাদ্দাস। যদি আমার বাবা ইব্রাহিমর বানাইল ঘর কাবা খান যদি কিবলা অইতো, তে আমি নবীর লাগি ভালা অইতো। সুবহানাল্লাহ। আল্লায় মানুষর অন্তরর খবর জানইন নি বা সাব? মাতউক্কা, জানইন নি? অনো কে কিতা লইয়া বইছি না বইছি, দুনিয়ার কেউ জানউক না। আল্লায় জানইন নি না জানইন না? জানইন নি? জানইন। এরদায় বন্দার নিয়তর উপরে গুনা, নিয়তর উপরে নেকি, নিয়তর উপরে গুনা। বন্দায় মুখ দি যেখান কইন, ইখানর লগে হয়তো অতটা মিলে না, কিন্তু অন্তরর লগে যেখান সাক্ষী দেইন, ওখান আল্লায় গছিলাইন। সুবহানাল্লাহ। খুব মারাত্মক বিষয়। আল্লার রসুলর মনর ভিতরে কথা আইছে, আল্লায় জিব্রাইলরে পাঠাইয়া কইন, দুই রেখাত আদায় অইগেছে, বাকি দুই রেখাত কি আমার হাবিবরে কও মক্কা মুখা ফিরিয়া পড়িতা। আইজ তনে কিয়ামত পর্যন্ত আমার হাবিবর খাতিরে আমি মক্কারে কিবলা বানাইয়া দিছি। এটা দেখুন তো ভাই, নবী আমরার লাখান, তারে জিকাইছইন, তার উসিলায় তার ঘরর উন্দা লাখান বদলিছি নি এখন। ওই তো, মাততে সময় আমরা হুশ ঠিক করি মাততে চাই। জানেন না, জানেন। উঠিয়া কয়, "নবী দা আল্লাহ।" আমি কই, "এই, আম্মাজান আয়েশা সিদ্দিকা ফরমাইছইন, আল্লার রসুল আমার লগে ঘুমাইছইন, একই বিছনাত ঘুমাইছইন। ঘুম তনে উঠিয়া নবীজি হযরতে বিলালে হাবশির আজান হুনিয়া নবীজি ফজরর নামাজ গিয়া নিজে ইমামতি করিয়া পড়াইন।" মাত বুঝরা নি? হযরতে আম্মাজান আয়েশা সিদ্দিকা কইন, নবীয়ে অজুও করছইন না, আনা অজুয়ে গিয়া নবীয়ে নামাজ পড়াইছইন। নবীয়ে আনা অজুয়ে নামাজ পড়াইলে নামাজ অইবো নি? মাততা না। সবে ডরাইয়া কই গেল। নবী ঘুমাইলে অজু যায় না, আর আমি ঘুমানি লাগে না, একটু উঙ্গ আইলে কাম বাকি। ঠিক নি না? ঠিক না? মুল্লার ঘরো মুল্লা কয়, "হে নবী লাখান।" উপরে জিকাইও, বলে, "এ বইতল, নবী লাখান অইবে কিলা? নবীয়ে ঘুমাইলেও নবীর অজু, জুরে কইতে অইবো, নবীর অজু যায় না, আর আমি ঘুমানি লাগে না, একটু টেক দিলাইলেও কাম বাকি।" আছে নি না? না, ও জাতর একগু বার অইছে।